నైరుతి బంగాళాఖాతంలో మైచాంగ్ తుఫాను గంటకు 14 కిలోమీటర్ల వేగంతో ఉత్తర వాయువ్య దిశగా పయనం. పాండిచ్చేరికి తూర్పు ఆగ్నేయంగా 200 కిలోమీటర్ల దూరంలో, చెన్నైకి తూర్పు ఆగ్నేయంగా 130 కిలోమీటర్ల దూరంలో, నెల్లూరుకు ఆగ్నేయంగా 220 కిలోమీటర్ల దూరంలో, బాపట్లకు ఆగ్నేయంగా 330 కిలోమీటర్ల దూరంలో, మచిలీపట్నానికి ఆగ్నేయంగా 350 కిలోమీటర్ల దూరంలో కేంద్రీకృతమై ఉంది. ఇది ఉత్తర వాయువ్య దిశగా కదులుతూ పశ్చిమ మధ్య బంగాళాఖాతంలోని దక్షిణ కోస్తా, ఉత్తర తమిళనాడు తీరానికి నేడు చేరుకునే అవకాశం. ఇది క్రమంగా ఉత్తర దిశగా కదులుతూ డిసెంబర్ 5న దక్షిణ కోస్తా తీరానికి సమాంతరంగా వాయువ్య దిశగా పయనిస్తూ నెల్లూరు, మచిలీపట్నం మధ్య తీవ్ర తుఫానుగా మారి తీరం దాటే సూచనలు. ఆ సమయంలో గంటకు తీరం వెంబడి 90 నుండి 100 కిలోమీటర్లు, ఆపై 110 కిలోమీటర్ల వేగంతో బలమైన గాలులు వీచే అవకాశం. దీని ప్రభావంతో ఈ రోజు, రేపు పలు జిల్లాల్లో ఎరుపు రంగు ప్రమాద హెచ్చరికలు. ఈ రోజు అంబేద్కర్ కోనసీమ, పశ్చిమ గోదావరి, కృష్ణా, బాపట్ల, గుంటూరు, ప్రకాశం, నెల్లూరు, వైఎస్ఆర్, కడప, అన్నమయ్య జిల్లా, తిరుపతి, చిత్తూరు జిల్లాలో భారీ నుంచి అతి భారీ వర్షాలు, 1-2 చోట్ల అత్యంత భారీ వర్షాలు. ఆరెంజ్ రంగు ప్రమాద హెచ్చరికలు కలిగిన జిల్లాలు కాకినాడ, తూర్పుగోదావరి జిల్లా, ఏలూరు, ఎన్టీఆర్ జిల్లా, పల్నాడు, నంద్యాల, సత్యసాయి జిల్లాలో 1-2 చోట్ల భారీ నుంచి అతి భారీ వర్షాలు కురిసే సూచనలు. పసుపు రంగు ప్రమాద హెచ్చరికలు కలిగిన జిల్లాలు శ్రీకాకుళం, విశాఖపట్నం, పార్వతీపురం, మన్యం, విజయనగరం, అల్లూరి సీతారామరాజు జిల్లా, అనకాపల్లి, కర్నూలు, అనంతపురం జిల్లాల్లో 1-2 చోట్ల భారీ వర్షాలు. డిసెంబర్ 5వ తేదీ ఎరుపు రంగు ప్రమాద హెచ్చరికలు కలిగిన జిల్లాలు పశ్చిమ గోదావరి, ఏలూరు, ఎన్టీఆర్, కృష్ణా, గుంటూరు, పల్నాడు, బాపట్ల, ప్రకాశం జిల్లాల్లో భారీ నుంచి అతి భారీ వర్షాలు, కొన్ని చోట్ల భారీ వర్షాలు కురిసే అవకాశం కూడా కలదు. డిసెంబర్ 5వ తేదీన ఆరెంజ్ రంగు ప్రమాద హెచ్చరికలు కలిగిన జిల్లాలు కాకినాడ, తూర్పుగోదావరి, కోనసీమ, నెల్లూరు, కడప, కర్నూలు, నంద్యాల జిల్లాల్లో భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం కలదు. డిసెంబర్ 5వ తేదీన పసుపు రంగు ప్రమాద హెచ్చరికలు కలిగిన జిల్లాలు శ్రీకాకుళం, విశాఖపట్నం, పార్వతీపురం, మన్యం, అనకాపల్లి, అల్లూరు సీతారామరాజు జిల్లా, తిరుపతి, అన్నమయ్య జిల్లాల్లో 1-2 చోట్ల భారీ వర్షాలు కురిసే అవకాశం. దక్షిణ ఆంధ్రప్రదేశ్లోని కోస్తా జిల్లాల్లో నష్టం వాటిల్లే అవకాశం ఉన్న జిల్లాలు నెల్లూరు, తిరుపతి, ప్రకాశం, బాపట్ల, గుంటూరు, కృష్ణా మరియు పశ్చిమ గోదావరి. ఉత్తర తమిళనాడు, పుదుచ్చేరిలోని తీర ప్రాంతాల జిల్లాలు ఈ జిల్లాల్లో గడ్డితో వేసిన ఇళ్లు, గుడిసెలకు పెద్ద నష్టం కలదు. రూఫ్ టాప్స్ ఊడిపోవచ్చును. జత చేయని మెటల్ షీట్లు ఎగిరిపోవచ్చును. మత్స్యకారులు సముద్రంలో చేపల వేటకు వెళ్లొద్దని కొనసాగుతున్న హెచ్చరికలు. హై వ్యూయర్స్, వైజాగ్విజన్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ అందిస్తున్న జాతీయ, అంతర్జాతీయ స్థాయి వార్తా విశేషాలు, నోటిఫికేషన్స్ కోసం ఇక్కడ కనిపిస్తున్న బెల్ ఐకాన్ ని క్లిక్ చేయండి.